귀여워 오늘은 도대체는 큰 걸 못 먹는다 맛있었으니까 응 진짜 오랜만에 해 먹었다 짠다! 너무 이쁜데? 용롱하다~! 와~! 짠다! 너무 이쁜데? 용롱하다~! 짠! 난리 났어! 왜왜왜 난리 났어? 라떼? 라떼도 먹을 거야? 도대체 집에 있잖아! 라떼 누나네! 누가 끝인데? 너무 잘 먹는데? 라떼 아무거나 사간가? 라떼? 라떼? 라떼. 라떼. 라떼 아무도 먹는데? 라떼. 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 루. 라떼. 맛있겠다. 이거 진짜 귀엽다. 이거 진짜 귀엽게 먹네. 귀여워. 이거 진짜 다 뿌려줄 것 같아. 짱맛이네. 마신스린 거 봐. 떨렸어. 눈뜨려. 몰라. 이거 계속 먹자. 아침 1m. 괜찮나 지금? 됐다. 또 있자. 또 있자. 또 있자해? 오카, 사람 많이 먹었는데. 맛있어. 맛있어. 밥그릇이 들어와서. 맛있어. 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 뭐해? 편이 없다. 너무 맛있어. 나의 라면 라면 많이 났어 연이어— 물에 넣었어 어? 라면을 잘 근데 계속 물의 불어넣어 맛있게 물에 넣어놔 흫 멋지지 않을 거예요 양파 남은 한 franc 양파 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 양파를 넣어서 양파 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 골고루 골고루 골고루